석연이 좋아하는 거 봐. 조금만 해 줘. 여기서 가훈 씨 연주를 듣네. 제대로 한번 보고 싶다, 정말. 작은 것만 하고 있어. 진짜 웬일이야. 우리 오기 전에 이러고 있었구나. 와우. 멋져줄까? 어텀 리브즈. 가을에 맞게. 너무 좋다. 우리는 여보 개그 좀 해줘. 그럼 안 해줘. 안녕하세요. 뭐야? 여기 피아노 있어. 저런 게 멋있지 않아요? 이렇게 딱 치면서 누가 왔을 때. 많이 안 들어오는데. 이 아침부터. 오빠의 그 고급 연주를 듣다 해. 피아노 귀호강인데 지금? 아침에 저렇게 피아노 소리를 듣는다는 거는. 고강하는 거지. 새로워, 새로워. 새롭지? 우리 어떻게 딱 들었다. 바다가 보이는 데서 연주하는 건 또 다른 맛이 있어요. 고강하는 거지. 고강하는. 고강하는 거지. 고강하러. ω